އެންމެ ކުރިއަށް ޖެހިލާ އޭރިއާ ތެރެއިން ފާރު ދަނޑި ކައިރީގަ ހުރި ރާއްކޮ، ރާއްކޮ ހުސްކޮށް ހުރެ ބޯޅަ ގޯލް ކިން އުނދީފަ ޝާނީ. ރާއްކޮ އެއްފަހަރުން ޝޫޓް ކުރި ނަމަވެސް ގޯލް އަމާޒު ތެރެއިން ރައުހާނަށް، ރައުހާން ޖާގައެއް ހޯދާ މިފަހަރު ފޮނުވާލި ބޯޅަ ގޯލް އަމާޒު ނުވެ ބޭރަށް. ރައުހާން. ރައުހާން ބީޓް ކޮށްލުމާއެކު މިފަހަރު އިނާން ސާމް އިންމި އެއްފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލްގެ ކަނަށް އަމާޒުކޮށްލައިގެން އެސްޓީއޯ ޓީމުން މިދިޔަ އަޖްމަލް ބޯޅައާ ކުރަން މިވަނީ ދެ ކުޅުންތެރިން އޭނަ ކައިރި މަސައްކަތް ކުރި އެތަނު އަޖްމަލަށް ފައުލް ކުރި ކަމަށް ރެފްރީ ޖާގައެއް ހޯދާ ރައުހާން އޭރިއާ ތެރެއިން ހުރަސްކޮށްދިން ބޯޅަ މިފަހަރު އިނާން ބްލޮކް ކުރި ޝޫޓް މަތިން ހަމްދާން، ހަމްދާން ފޮނުވާލި ހަމަލާ މިފަހަރު ޕޯސްޓަށް ފޮނުވާލި ގޯލް. ކީޕަރު ދެ ކުޅުންތެރިން އޭނަ ކައިރި މަސައްކަތް ކުރި ރާއްކޮ ބޯޅައާ ކުރަން މިވަނީ މި ކުރިއަށް ފޮނުވާލާން. އިންމި ރާއްކޮޔަށް މިފަހަރުވެސް ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް އަމާޒުކޮށްލައިގެން އެސްޓީއޯ ޓީމް. އުމޭސް ފަހަތަށް ގޮސް ބޯޅަ ބްލޮކް ކުރި އަލީފާ ހުސްކޮށް ލިބިގެން މިދިޔަ ހަމްދާން. ހުސްކޮށް ހުރެ ބޯޅަ ގޯލްގެ ތެރެއަށް އަމާޒުކޮށްލައިގެން ފިސްޑާ ޓީމުން މި އަލީފް، އަލީފް ރާއްކޮ ކައިރިން ކުރިއަށް ޖެހިލާ ހުރަސްކޮށްދިން ފޮނުވާލި ހުޒޭ. އޭރިއާ ތެރެއިން ކޮންޓްރޯލް ކޮށްލާ ހުޒޭ އެނބުރިލާ ފޮނުވާލި ބޯޅަ މިފަހަރު ގޯލާ. މިފަހަރު ނަގާދިން ކޯނަރ ބްލޮކަށް ހުރި. ނާއިޝްގެ ފައި. ސިރޭ ނަގާދެނީ. ސިރޭ ޖައްސާލި ބޯޅަ މުޅިން ހުސްކޮށް ހުރެ ރިމޭ ގޯލްގެ ތެރެއަށް ފޮނުވާލައިގެން. ސިރޭ ނަގާދެނީ. ސިރޭ ޖައްސާލި ބޯޅަ މުޅިން ހުސްކޮށް ހުރެ ރިމޭ ގޯލްގެ ތެރެއަށް ފޮނުވާލައިގެން. ތެރެއަށް ބައިންދާލި ބޯޅައިގަ ރިމޭ ގޯލަށް ފޮނުވާ މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރު އަތުގަ ޖެހިފަ ނުކުތް ބޯޅަ ދެވަނަ ފަހަރަށް އަނެއްކާ ރިމޭ ފޮނުވާލި ގޯލް ތެރެއަށް ބައިންދާލި ބޯޅައިގަ ރިމޭ ގޯލަށް ފޮނުވާ މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރު އަތުގަ ޖެހިފަ ނުކުތް ބޯޅަ ދެވަނަ ފަހަރަށް އަނެއްކާ ރިމޭ ފޮނުވާލި ގޯލް. ދެން އައި ނާއިފް ކައިރިން ކުޅުން ނައްޓާ ކުރިއަށް ފޮނުވާލި ބޯޅަ މުޅިން ހުސްކޮށް ހުރެ މުއާޒް ފޮނުވާލި. އެސް މިނާރާ ކުޅުންތެރިން ކައިރިން އޭނަ ނަޒާމް ކައިރިން ނައްޓާ ރުވާ ފޮނުވާލި ބޯޅަ ވޯލްގަ ޖެހުނީ. ޖެހިފަ ދެވަނަ ފަހަރު ރީބައުންސަށް އައި ބޯޅަ ނާހިލް ފޮނުވާލައިގެން ގޯލްގެ ތެރެއަށް ވަދެގެން ބިނާ. ރުވާ ފޮނުވާލި ބޯޅަ ވޯލްގަ ޖެހުނީ. ޖެހިފަ ދެވަނަ ފަހަރު ރީބައުންސަށް އައި ބޯޅަ ނާހިލް ފޮނުވާލައިގެން ގޯލްގެ ތެރެއަށް ވަދެގެން ބިނާ. އައިސް އަރިމަތިން ނާހިލްއަށް، ނާހިލް ކައިރިން އައި ދެކުޅުންތެރިން ކައިރިން ނައްޓާ ފޮނުވާލި ބޯޅަ ގޯލްގެ އަރިމަތިން ސީރޭއަށް ޖައްސާލި. ސީރޭ ކައިރިން އައި ކުޅުންތެރިން ކައިރިން ނައްޓާ ފޮނުވާލި ބޯޅަ އިރުއްޕެ ބްލޮކް ކޮށްލި ތެރެއިން އިރުފާދު ބޯޅައަކީ ކުރިއަށް ގޮސް ފޮނުވާލި ބޯޅަ އަދުހަމް ވެއްޓިގަނެފަ. ކައިރިން އައި މަހިލް ކައިރިން ނައްޓާލާ އޭނަ ކައިރިން އައި ދެކުޅުންތެރިން ކައިރިން ނައްޓާލާ މުޅިން ހުސްކޮށް ހުރި ސީރޭއަށް ދިނީ. ސީރޭ ކައިރިން އައި މަހިލް ކައިރިން ނައްޓާލާ އޭނަ ކައިރިން އައި ދެކުޅުންތެރިން ކައިރިން ނައްޓާލާ މުޅިން ހުސްކޮށް ހުރި ސީރޭއަށް ދިނީ. ސީރޭ ދުރަނގު ހުރަސްކޮށް ސްޓެލްކޯ ހާފްގެ ތެރެއިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލުގެ އަރިމަތިން ސީރޭއަށް. ސީރޭ ވަރަށް ރީތިކޮށް ނަޒާމަށް ދިން ބޯޅަ މިފަހަރުވެސް ކީޕަރ ދިން ކޯނަރ. ކީޕަރ ޝަފްރާޒް މިފަހަރުވެސް ދިފާއު ކުރި. ބޯޅައަކީ ކުރިއަށް ގޮސް އަރިމަތިން ގޮސް ރިމޭ، ރިމޭ ބައިންދާލި ބޯޅަ މިފަހަރު ހުމޭދުގެ ރިކަވަރީ ވަރަށް ރަނގަޅު. ދެން ރުވާ ކުރިއަށްދާ މަސައްކަތް ކުރެވޭތޯ ނަޒާމް ބޯޅަ ހޯދި. ނަޒާމް ބޯޅަ ހޯދުމާ އެކީގަ ރިމޭ ކުރިއަށް ސީރޭއަށް ޖައްސާލި ބޯޅަ ޖެހިފަ ނުކުތީ ދެވަނަ ފަހަރަށް. ރިމޭ ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ވަރަށް ފޯރި ގަދަކޮށް ފެނިގެން މިދަނީ. އަކުނު ތެރެއިން ޔޫން ކުރިއަށް ބެދަށް ދޭ މަސައްކަތް ކުރި ބޯޅަ ގެއްލުނީ. ވިލްފު، ވިލް ފޮނުވާ ބޯޅަ މިފަހަރުވެސް ކީޕަރ ޝަފްރާޒް އޭނަ ފޮނުވާ މަސައްކަތް ކުރި ބޯޅަ ގެއްލުނީ. ތަނުން ސްޓެލްކޯ ކުޅުންތެރިން ހޯދާފަ ކުރިއަށް ގޮސް ޝުހޭދު ގެއްޖެ ދެވަނަ ހާފުގަ. ބައިންދާލި މުއާޒަށް، މުއާޒު ފޮނުވާލި ބޯޅަ މިފަހަރުވެސް ކީޕަރު ޝަފްރާޒް. ރިމޭ، ރިމޭ ބައިންދާލި މުއާޒަށް، މުއާޒު ކުރިއަށް ގޮސް ފޮނުވާލި ބޯޅަ މަޑުމަޑުން ތިރިން ގޮސް އަރިމަތި ކަނަށް ވަނީ. ރިމޭ، ރިމޭ ބައިންދާލި މުއާޒަށް، މުއާޒު ކުރިއަށް ގޮސް ފޮނުވާލި ބޯޅަ މަޑުމަޑުން ތިރިން ގޮސް އަރިމަތި ކަނަށް ވަނީ. ރުވާއު އަދިވެސް. މަސައްކަތް ކުރި ރައުލް ބޯޅަ ހޯދި. ރައުލް ކައި ބައްކު ބޯޅަ ލިބޭތޯ ވަރަށް މަސައްކަތް ކުރޭ. ޕާސް ޖަހާ އަދި ބައްކު ފޮނުވާލި ބޯޅަ ގޯލާ ސީދާ ނުވެ މިދިޔަ. އަދި ޝަނާ. އަދި ޝަނާ. ވަރަށް ވެއްޓިގެން ނާނު. މިހާރު ކުޅެން ގެރި. ފަހަރު އެއްބުރު ފޮނުވާލި ބޯޅަ ތޯހިރު. އަދި ގޯލްގެ ތެރޭ ބޯޅަ ފޮނުވާލައިގެން ދަނޑު ކާމިޔާބު ކުރި. ވަރަށް ބާރަށް ފޮނުވާލި ބޯޅަ. ނާނު. މިހާރު ކުޅެން ގެރި. ފަހަރު އެއްބުރު ފޮނުވާލި ބޯޅަ ތޯހިރު. އަދި ގޯލްގެ ތެރޭ ބޯޅަ ފޮނުވާލައިގެން ދަނޑު ކާމިޔާބު ކުރި. ވަރަށް ބާރަށް ފޮނުވާލި ބޯޅަ. ފަޓި ކައިރީގަ އަޝްރަފް ބޯޅަ ހޯދާފަ. ވަރަށް މަސައްކަތް ކުރި ބޯޅަ ފަހަރު ފައުލް ކުރި އޭނަ. ވަރަށް މަސައްކަތް ކުރި ބޯޅަ ހޯދާފަ. އަޝްރަފް ބޯޅައަކަށް ކުރި މެރުން. ފޮނުވާލި ބޯޅަ ގޯލާ ސީދާ ނުވެ. އެކަން ބޯޅަ ހޯދާފަ އާދެ، މައިސާން ފޮނުވާލި ބޯޅަ ކީޕަރު ގައިގަ ޖެހިފަ ކުޅުމު ތެރެ މިއަށް ޝަނާ. ބައްކު. ބަކު. އެއްބުރުން ދޭން މަސައްކަތް ކުރި ބޯޅަ އަޝްރަފް ހޯދާފަ ކުރިއަށް މިއަރަނީ ބޯޅައާއެކު. އަދި އަޝްރަފް ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް މިވަނީ. އާދެ، އޭނަގެ އިންޑިވިޖުއަލް ހުނަރު ވަރަށް ބޮޑަށް މި ގޯލްގަ ފެނިގެން މިދި. އަދި ފުރަތަމަ ލަނޑުގަ ވެސް އޭނަގެ ދައުރު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވުނު. ބަކު. އެއްބުރުން ދޭން މަސައްކަތް ކުރި ބޯޅަ އަޝްރަފް ހޯދާފަ ކުރިއަށް މިއަރަނީ ބޯޅައާއެކު. އަދި އަޝްރަފް ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް މިވަނީ. އާދެ، އޭނަގެ އިންޑިވިޖުއަލް ހުނަރު ވަރަށް ބޮޑަށް މި ގޯލްގަ ފެނިގެން މިދި. އަދި ފުރަތަމަ ލަނޑުގަ ވެސް އޭނަގެ ދައުރު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވުނު. މިއަރަނީ. ޝިފާޓީ. ގޯލާ ސީދާ ނުވެ. މިއަރަނީ ބޯޅައާއެކު. ތިރިތި ބޯޅަ ފަހަރު، ދެވަނަ ފަހަރު ވެސް ލިބުނު ބޯޅަ އެހެން ޝިފާޓީ ބޯޅައާއެކު މިއަރަނީ. ފޮނުވާލި ބޯޅަ ފަހަރު އަރިމަތި ދަނޑި ކައިރިން ބޯޅަ މި ބޭރު. ވަރަށް ރީތިކޮށް ބީޓް ކޮށްލާފަ އަދި އަޝްރަފް މިއަރަނީ ބޯޅައާއެކު. އަދި އަޝްރަފް ފޮނުވާލި ބޯޅަ ފަހަރު ދަނޑީގަ ޖެހިފަ އަދި ކުޅުމުގެ ތެރެއަށް މި. ވަރަށް ބާރު ފޮނުވާ އާޒިމް ފޮނުވާލި. މެދު. އޭރިއާ ތެރެ ރީތި ބޯޅައެއް. ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެ މިވަނީ ޝަނާވް. ބޯޅަ ގޯލް ތެރެ ވައްދާލި ވިޔާއެކީގަ މި ކޮންރެޑް ޓީމްގެ ފުރަތަމަ ލަނޑު މެޗުގަ. މެޗު ނިމެން ބާކީ 2 މިނިޓެއް ފަހު ޝަނާވް މި ލަނޑު ކާމިޔާބު ކުރި. މެދު. އޭރިއާ ތެރެ ރީތި ބޯޅައެއް. ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެ މިވަނީ ޝަނާވް. ބޯޅަ ގޯލް ތެރެ ވައްދާލި ވިޔާއެކީގަ މި ކޮންރެޑް ޓީމްގެ ފުރަތަމަ ލަނޑު މެޗުގަ. މެޗު ނިމެން ބާކީ 2 މިނިޓެއް ފަހު ޝަނާވް މި ލަނޑު ކާމިޔާބު ކުރި. ދެން މެޗުތައް ކުޅެވިގެން ދާނީ 31 ވަނަ ދުވަހު. މައްޓު ހޯދާފަ މިސާގެ ދެން މައްޓު ފޮނުވާލި ބޯޅަ ކީޕަރު ކައިރި ޖެހި ކުޅުމުގެ ތެރެއަށް މިއައީ. ދާތަން ފެނިގެން މިދަނީ ޓީމްގެ ސްކޮޑްގަ ތިބި ކުޅުންތެރިން ބަލާކަށް ވެން. މިފަހަރު މީސާ ކައިރި ލިބިގަންނަ ބޯޅަ ފަހަތު. އަދި މަޒީން ކައިރި ބޯޅަ ހޯދާ ކުރިއަށް މިއަރަނީ ވައްޖެ ފާޅި މިރި ވައްޖެ ވަރަށް ރީތި ޖައްސާލި ބޯޅަ ގޯލްގެ ތެރެއަށް. ވަރަށް ރީތި ގޯލެއް ކާމިޔާބު ކުރި ވައްޖެ. ވަރަށް ރީތިކޮށް ހުސްތަނަށް ބަލާލާފަ ހަމަ ތިރިތިރިން ގޮސް ގޯލްގެ ތިރީ ކަނަށް އަމާޒުކޮށް އަރިމަތި ދަނޑި ކައިރިން ދިޔަ ބޯޅަ. ހޯދާ ކުރިއަށް މިއަރަނީ ވައްޖެ ފާޅި މިރި ވައްޖެ ވަރަށް ރީތިކޮށް ޖައްސާލި ބޯޅަ ގޯލްގެ ތެރެއަށް. ވަރަށް ރީތި ގޯލެއް ކާމިޔާބު ކުރި ވައްޖެ. ވަރަށް ރީތިކޮށް ހުސްތަނަށް ބަލާލާފަ ހަމަ ތިރިތިރިން ގޮސް ގޯލްގެ ތިރީ ކަނަށް އަމާޒުކޮށް އަރިމަތި ދަނޑި ކައިރިން ދިޔަ ބޯޅަ. ވައްޖެ ކޮންޓްރޯލް ކޮށްލާ ބޯޅަ ކުރި ފޮނުވާލި ބޯޅަ ކީޕަރު. ވަރަށް ރީތިކޮށް ވައްޖެ ޖައްސާލި މަސައްކަތް ކުރި ފަހަރު. އާދެ، އުތީމް ޓީމް ވައްޖެ. ޖެނެ، ވަރަށް ހުސްކޮށް މީރު ފޮނުވާލި ބޯޅަ. ކީޕަރު ހުރަސްއެޅި އަދި ޝާން ފަހަރު ނައްޓާލާ ދާން. ސަހާ. މަތިމަތި ކުރިއަށް ދިން ބޯޅަ އަދި ޝާން މިއަރަނީ ޝާން ފޮނުވާލި ބޯޅަ ފަހަރު. ހޯދާ ސީދާ ނުވެ މެދީ. މައްޓު. ފޮނުވާލި ބޯޅަ ކޯނަރަކަށް. އަދި ސާމި. ފޮނުވާލި ބޯޅަ ފަހަރު އަރިމަތީ ދާގަޑަށް ބޯޅަ އަމާޒު. މިދިނީ މައްޓު. އަދި މައްޓު. މައްޓު ފޮނުވާލި ބޯޅަ ފަހަރު ކީޕަރު އަތުގަ ޖެހިފަ. ކޯނަރ ކުރިއަށް މިދިނީ އަދި ސަހާ ކޮންޓްރޯލް ކޮށްލާ ފޮނުވާލި ބޯޅަ ކީޕަރު ޒައިދާން. އަދި އެމްޓީސީސީ ޓީމް ކުޅުންތެރިން ފަހަރު އަޔާ ފޮނުވާލި ޝޮޓު. އަދި ދެވަނަ ފަހަރު ސޭނަ ބޯޅަ ލިބުނު ފޮނުވާލި ބޯޅަ ފަހަރު ގޯލްގެ ތެރެއަށް މި ވައްދާލީ. އަދި ދެވަނަ ފަށާގެ އަދި މާ ގިނަ އިރުތަކެއް. އަދި އެމްޓީސީސީ ޓީމް ކުޅުންތެރިން ފަހަރު އަޔާ ފޮނުވާލި ޝޮޓު. އަދި ދެވަނަ ފަހަރު ސޭނަ ބޯޅަ ލިބުނު ފޮނުވާލި ބޯޅަ ފަހަރު ގޯލްގެ ތެރެއަށް މި ވައްދާލީ. އަދި ދެވަނަ ފަށާގެ އަދި މާ ގިނަ އިރުތަކެއް. މަޒީން. އެސް މަޒީން. ފަހަރު ބޯޅަ ފަޅިން އަރަން މަސައްކަތް ކުރުން ތެރޭގަ ފަހަރު އަޔާ ފައުލް ކުރި. ސާ ފޮނުވާލި ބޯޅަ ފަހަރު ގޯލްގެ ތެރެއަށް ކީޕަރު ޒައިދާން އަތްދަށުން ގޮސް ބޯޅަ ގޯލް ތެރެއަށް ވަދެގެން އާދެ މަޒީން. ޖެނެ. ޝިޔާ ފޮނުވާލި ބޯޅަ ފަހަރު ގޯލްގެ ތެރެއަށް އާދެ އަޔާޒް ކައިރި ރީތިކޮށް ބީޓް ކޮށްލާ ފޮނުވާލި ބޯޅަ. އާދެ ކީޕަރަށް ޔަގީނުން ވެސް ހަމަ ޖަޖް ކުރަން އުނދަގޫ. ޖެނެ. ޝިޔާ ފޮނުވާލި ބޯޅަ ފަހަރު ގޯލްގެ ތެރެއަށް އާދެ އަޔާޒް ކައިރި ރީތިކޮށް ބީޓް ކޮށްލާ ފޮނުވާލި ބޯޅަ. އާދެ ކީޕަރަށް ޔަގީނުން ވެސް ހަމަ ޖަޖް ކުރަން އުނދަގޫ. ރީތިކޮށް ޖެނެ ކައިރި ދެމިގެން ދާން މަސައްކަތް ކުރި ބޯޅަ އާދެ ޖެނެ ފަހަތުން ފައުލް ކުރި. އަކޮ މަޒީން. ކޮންޓްރޯލާ ހުރަސްކޮށްލި ބޯޅަ ފަހަރު. އާދެ ކީޕަރު ބޭލް ބޯޅަ ހޯދާ ކުރިއަށް މިއަރަނީ. ކުރި ފޮނުވާލި ވަރަށް ބާރު ބޯޅަ އެހެނަސް ގޯލާ ސީދާ ނޫން. ޖައްސާލި ބޯޅަ ޝިޔާ ކޮންޓްރޯލް ކޮށްލާ ބާރު ބޯޅަ. އަދި ކީޕަރު. އަދި އިޝާރު. އަދި ވަރަށް ރީތި ބޯޅަ އިޝާރު. މަޑުމަޑުން ދެމެ ވައްޖެ. ޖަހަން މަސައްކަތް ކުރި ބޯޅަ. މަޑުމަޑުން ދިޔަ ބޯޅަ ހޯދާފަ އަދި އިޝާރު. އިޝާރު. އަދި ވަރަށް ރީތި ބޯޅަ އިޝާރު. މަޑުމަޑުން ދެމެ ވައްޖެ. ޖަހަން މަސައްކަތް ކުރި ބޯޅަ. މަޑުމަޑުން ދިޔަ ބޯޅަ ހޯދާފަ އަދި އިޝާރު.